안녕하세요. 오늘은 무편집 영상을 다운하는 방법을 알려드릴게요. 먼저 유튜브에 들어갑니다. 그리고 원하는 영상을 검색해주세요. 저는 무편집 영상을 해보도록 하겠습니다. 여기에 이렇게 들어왔으면 공유 버튼을 누르고 링크 복사를 누릅니다. 한번 이렇게 볼게요. 이렇게 다이크가 만지는 영상이 이런 게 무편집이에요. 말 안 하고 막 이러면서 하는 게 무편집인데요. 구글에서 하면은 훨씬 어려워요. 구글 말고 스토어에 들어갑니다. 튜브다운을 검색해주세요. 튜브다운에서 2020년 튜브다운을 설치해서 열기를 누릅니다. 꾹 눌러서 진동이 나면 붙여넣기를 눌러주세요. 검색을 하면 이렇게 나옵니다. 무편집을 사용한 사람이 없네요. 엄지손가락 다운을 해도 되고요. 요거 밑에 검정색을 누르면은 꽤 어려워요. 점점. 그래서 저는 오케이. 잠만요. 엄지손가락 다운을 누르면 광고를 봐야 돼요. 소리는 너무 클 수도 있으니까 없애고 광고를 건너뛰면 이렇게 금방금방 설치가 됩니다. 자, 여기에서 이렇게 갤러리에다가 저장을 하면은 사진으로 저장되는 사람이 많아요. 동영상으로는 안 찍히고요. 오디오로는 안 찍혀요. 이미지로는 진짜 잘 찍힙니다, 여러분. 저도 예전에 다 이미지로 찍혀가지고 원하는 거를 다운할 수가 없었어요. 여러분, 이거로 하려면은 사진으로 하고 싶은 분들만 하시고 동영상으로 다운하고 싶은 분들은 무편집에서 그 떡볶이 모양 슬라임은 가능하거든요. 잠시만요. 떡볶이 무편집. 편집 영상 공유라고 치면은 되게 많이 나와요. 근데 저는 여기에서 다른 건 안 해봤고요. 이것만 해봤어요. 이렇게 나오는 거. 저 이거 다운해가지고 영상도 찍어 올렸습니다. 아이고. 자, 여기 계정 들어가면 저도 이렇게 올렸어요. 저는 지금 영상을 딱 2개 올렸습니다. 18분 전에 올렸으니까 봐서 보셔도 되고요. 네. 어쨌든 이렇게 오늘은 무편집 영상을 저장하는 법을 배웠습니다. 안녕.